ఆదివాసుల్లో పవిత్రమైన దేవత జంగుబాయి. ఈరోజు పాండుకుప్పర్ లింగు జంగు దేవతల సృష్టితోనే ఈ ఆదివాసీ సమాజం ఏర్పడిందని ఒక చరిత్ర చెప్తుంది. ఈరోజు మహారాష్ట్ర తెలంగాణ సరిహద్దుల్లో రెండు రాష్ట్రాల్లో కాకుండా భారతదేశంలో ఉన్న ఛత్తీస్గఢ్, మహారాష్ట్ర, జార్ఖండ్తో పాటు ఆంధ్రప్రదేశ్, తెలంగాణ నుంచి పెద్ద ఎత్తున జంగుబాయిని కొలువదీరడం చేస్తారు. ఈ మాసం ఏర్పడిన తర్వాత నెల రోజుల పాటు పవిత్రంగా పూజించే దేవత జంగుబాయి దేవత. ఈ దేవతని మేము అన్ని సగాల వారితో పాటు 8 గోత్రాల వాళ్ళు కూడా దీన్ని ప్రత్యేకంగా పూజారులుగా నియమించి ఏర్పడడం జరుగుతుంది. ఈరోజు కొడప కానీ, మరప కానీ, వెట్టే కానీ, మండడి కానీ, రాయచీడం కానీ, సలం కానీ, హెరేకుమ్రా కానీ, తుమ్రం కానీ వీళ్ళు ప్రధానంగా ఈ దేవతలకు బాధ్యులుగా 8 గోత్రాల వారిని పెట్టి ఆదివాసీ సమాజంలో గోత్రాలు వారి యొక్క ఆచారాలు వ్యవహారం ప్రత్యేకంగా ఉంటుంది. చావు నుంచి పుట్టుక నుంచి పూజల వరకు వాళ్ళు చేసే పూజ విధానం కూడా ఒక ప్రత్యేక స్థానం కలిగినటువంటి ఒక సమూహం లాంటిది. రాజ్గోండ్ తెగతో పాటు 9 తెగల ఆదివాసులు కూడా పవిత్రంగా పూజించేది జంగుబాయి దేవత. ఇది రెండు రాష్ట్రాల సరిహద్దులో ఉండడం వలన ఇక్కడ కొంత అభివృద్ధి అనేది, ఇక్కడ కొన్ని సౌకర్యాలు భక్తులకు కల్పించడంలో కొంత ప్రభుత్వాలు ఆ రోజు సమైక్యాంధ్ర పాలకులు దీన్ని పట్టించకపోవడం, ఈరోజు స్వరాష్ట్రం తెలంగాణ రాష్ట్రంలో అయినా ఇక్కడ వచ్చే భక్తులకు సౌకర్యాలు కల్పించాలని ఈ దేవత ప్రకృతితో సంబంధించింది. ఈ దేవతను కల్మషం లేకుండా ఈ దేవత యొక్క పవిత్రను కాపాడుతూనే అభివృద్ధి పరచాలని ఇక్కడ ఏవైతే సంస్కృతి సంప్రదాయాలు ఉన్నాయో వాటిని ఆచరించి మా ఆలోచనల ప్రకారం, మా ఆదివాసుల అంటే సంస్కృతి సంప్రదాయం ప్రకారం ఈ దేవతను అభివృద్ధి చేయాలని ఏవైతే ఈ గోత్రాలు ఉన్నాయో గతంలో ప్రభుత్వం కొంత జంగుబాయి ఉత్సవాలకు నిధులు కేటాయిస్తున్నామని చెప్తున్నారు తప్ప ఇక్కడ నిధులు కూడా రాకపోవడం వల్ల కొంత ఇబ్బందిగా అవుతుంది ఈరోజు. కాబట్టి చూస్తున్నారు, డోలు, డప్పు, పేపరే, తుడు అనేకంగా ఇక్కడున్న ఆదివాసులంతా సంస్కృతి సంప్రదాయంగా పూజించే దేవతని దీన్ని అందరం కాపాడవలసిన బాధ్యత రాబోయే తరానంతో పాటు మా బాధ్యత కూడా ఉంటుందని ఈ సందర్భంగా తెలియజేస్తూ ప్రత్యేకంగా దీని యొక్క జంగుబాయి దేవత ట్రస్ట్తో పాటు ప్రభుత్వం కొంత నిధులు కేటాయించి దీన్ని డెవలప్ చేయాలని మేము ప్రధానంగా ప్రభుత్వాలని కోరుకుంటున్నాం. పూజ అనే కార్యక్రమం నెల రోజుల పాటు జరుగుతుంది. పూస మాసం నుంచి మొదలై నెల రోజుల పాటు ఉపవాసాలు, దీక్షలతో పాటు పవిత్రాలు, నైవేద్యాలతో మేము అందరం కూడా ప్రతి గ్రామ గూడల నుంచి ఇక్కడ దర్శించుకుంటాం. ఎందుకంటే మా పంట వెళ్ళిన తర్వాత మంచి పూజించడానికి అన్ని నైవేద్యాలకు అన్ని నవధాన్యాలతో పూజ కార్యక్రమం ఉంటుంది. కాబట్టి ఇది నెల రోజుల పాటు జరిగే పవిత్రమైన జాతర ఇది జంగుబాయి జాతర. ఈరోజు మీ సోషల్ మీడియా ద్వారా కానీ టీవీ ద్వారా యావత్ ప్రపంచాన్ని తెలియపరుస్తున్నందుకు ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తూ దీన్ని అభివృద్ధి చేయాలని మేము కోరుకుంటున్నాం.